প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা সিলেটি ভাষায় শুরু করি দেই। অনেকেউ আমরা শুদ্ধ ভাষায় করলে অনেকেউ আমরারে কমেন্টো কইন সিলেটি ভাষায় মাতবার লাগি। তো যাই হোক, আজকে সিলেটি ভাষায় শুরু করি দেই, যেহেতু আমরা সিলেটি আফার বাসাত আইছি। আর আফা কেনে কইছি, ইখান পরে কইরাম, কারণ আফা অইন অউ সময় যখন আমরার সিলেটি অভিনয় করইন, সিলেটি নাটকো যাইন, তখন সিলেটি আফা অইযাইন। আর সিলেটি আফা ডাকটা এত মজার, অউ যে আমি ডাকিয়ার আমার ভিতরে তো শান্তি অইযার গিয়া। আর আপনারা হুনরা তো হুনিয়া কিবা হাসি শুরু করি দিছইন, তো অলা বুঝউক্কা, হাসিও স্বাস্থ্যর লাগি বালা, আর শান্তিটাও বালা। তো আমরা আজকে একটু মজাও করমু। আমরা আইছি আমরার যে আফা, মানে আমার বইন, তাইন সিলেটি নাটকো বেশ অভিনয় কররা ইদানিং। ইদানিং আমরা দেখছি, মানে ব্যস্ততম সময় যেটারে কয়, মানে ব্যস্ত সময় কাটানি। তো আফা ব্যস্ত সময় কাটাইরা, তো কিলা কাটাইরা? আজকে প্রচন্ড গরম গেছে এবং কয়দিন ধরি খুব বেশি গরম। ই গরম কিলা সহ্য করইন আর অভিনয় কিলা করইন, অউ কুন ফেমে তাইন অভিনয়টা করইন, অখানতা বুঝতাম। আমরার নাটকর প্রিয় বন্ধু অকল যারা আছইন, নাটক প্রেমী, তারার ফেমে পড়লা না, মানষর ফেমো পড়লা না, বাইরর কেউর ফেমো পড়লা। তো আফা, আমরা আজকে আফার বাসাত আইছি, আমরার অনুষ্ঠান আছে একটা প্রতিভার খোঁজে। তো প্রতিভার খোঁজে ইটা আমরা খোঁজ লইয়া লইয়া অলা আগলো চাই বাসাত। আজকেও যেলা আপনার বাসাত আগলো চাই আপনারে ধরি লিছি। অটাউ আমরার আরো যারা অভিনয় কররা, প্রতিভাবান আছইন বাংলাদেশর যে কোনো জাগাত, আপনারা অপেক্ষায় থাকবা, যে কোনো একদিন আপনার ঘরো সিলেটর ইত্যাদি টিভি হাজির অইযিবো। প্রিয় দর্শক অকল, প্রতিভার খোঁজে অনুষ্ঠান শুরু করছি। আছইন আমার আফা, মানে আমার বুয়াই, আর আমার বুয়াইর লগে আর এক আমার বইন, মানে আমার বান্ধবী। যাই হোক, আছইন, আজকে আমরা একটু মজা করমু। আমরা প্রথমে জানতাম চাইরাম, আপনে কিলা আছইন? জি, আলহামদুলিল্লাহ, ভালা আছি। ভালা আছইন? আচ্ছা, ভালা যদি থাকইন, তে আজকে একটু ভালা ভালা মাতি, অসুবিধা নি? জি না, জি না, কোনো অসুবিধা নাই, ভালা। আচ্ছা, অসুবিধা খান যেখানো নাই, অখানো আমরা মাততে ভালা লাগে, কিতা কইন? তো আমরা আজকে অসুবিধা যেখানো নাই, অখানো আইছি যখন, আমরা একটু মাতি। আচ্ছা, আফা, আপনে তো নাটক করইন। জি। লগে লগে ফাটক উটক করছইন নি কোনোদিন? ফাটক করছি না, কিন্তু নাটক করছি ভাই। আচ্ছা, যাই হোক, ধন্যবাদ। ফাটক খুব মারাত্মক জিনিস। নাটকো গিয়া যদি কেউ কইন আমি শুটিং করতাম নায়, তে শুটিং ইউনিট ফালাইয়া ফাটক ধরাইয়া আইলা, ইটা খুব খারাপ জিনিস। তা আফা ইখান করছইন না, ভবিষ্যতেও করতা না। আমরার সিলেট ইলা বহুত নায়িকা আছইন, আমরার ইটা অভিজ্ঞতা আছে। ফাটক ধরিলাইন, কিতার লাগি ইটা দাম বাড়াইন, শুটিং করতাম নায়, আমার খানি দিলা না, এই দিলা না, যদি। যাই হোক, আল্লায় মাফ করুক, ইটা আসলে ভালা নায়। আমরা পাঁচজন 10জন মিলিয়া যখন কোনো জিনিস করমু, সুবিধা অসুবিধা আমরা বুঝা লাগবো। তো আমরা সিলেটি মানুষ সব সময় রঙ্গিলা, মনটা রঙ্গিলা। তো আজকে আমার রঙ্গিলা আফার কাছ থাকি হুনি যে কতদিন থাকি নাটকো তাইন আইছইন। আফা কতদিন থাকি আইছইন? বেশি অইতো না, প্রায় মনে হয় 6 মাস অইবো। 6 মাসেও তো তুফান ছুটাইলিছইন। ই যেলা অউ যে আমরার ইবারকুর যে বৈশাখীর আগে, জি, জি। বৈশাখর যে কাল বৈশাখী ঝড় আছে না নি, অউ তুফান আখতা ধরি আইছিল, আমি আছলাম রাস্তাত কার লইয়া আমার। ওরে বাবা, আমি দেখি আমার গাড়ির খবর তুলা দিলার। তো অলা দেখা যায় আপনে মানে তুফান ছুটাইলিছইন, যেটা ইত্যাদি টিভি আপনার ঘরো আইছে। আর ইত্যাদি টিভি অউ জাগাত যায়, যে জাগাত গেলে তার কিছু গুণ আছে, একবারে গুণ ছাড়া কোনো জাগাত যায় না। তো আমরা একটু জানতাম চাইরাম আপনার নাম খানতা যদি একটু কইতা কষ্ট করি। আমার নাম আয়েশা বেগম। আমি সিলেট অভিনেত্রী মানে হিসাবে আমি গর্বিত। আচ্ছা, নাম আয়েশা বেগম, খুব সুন্দর নাম, ইসলামিক নাম, ধন্যবাদ নামর লাগি দেই, মুসাম্মদ আয়েশা বেগম। তো যাই হোক, লেখায় পড়ায় তো মুসাম্মদ লাগাইন। জি, জি। আচ্ছা, আলহামদুলিল্লাহ, আমরা ইটা খুশি অইছি। আপনার প্রথম নাটক কোনটা? একটু জোরে কইন জানো, তো ভাইসাব অকলে হুনলে কইবা যে আফার জোর আছে, আফা নাটক করতা পারবা। যদি আস্তে মাতইন, ইয়াল্লা, আফার তো জোর নাই, আফা মনে হয় খাইন না দইন না, তো এবার দেখা যায় মোটা দে আফায় নাটক করইন কিলা মাততা পারইন না। একটু জোরে মাতবা, কুদাইয়া মাতবা। ভাইসাব অকলে হুনিয়া কইতা, না, আফা গুড। মানে এখন তো লাইক, আগে তো ইটা দেখাইলে অনেক রাগ করতা, এখন লাইক দিছি বা, ঠিক আছে ভাই, তো লাইক দিতা। তো এখন আপনে জোরে মাতবা, আপনার প্রথম নাটক কোনটা আছিল? বা না অভিনয় মিউজিক ভিডিও দিয়া করছইন? আমার প্রথম নাটক আছলো মিউজিক ভিডিও দিয়া, সুপারম্যান। সুপারম্যান একটা নাটক আছিল নি না গান আছিল? মিউজিক ভিডিও আছলো। Music video? Music video আছলো। আচ্ছা, আচ্ছা, সুপারম্যান। তো এই সুপারম্যান এটা গান নি সুপারম্যান? হ্যাঁ, সুপারম্যান গান। গানর কথাটা কিতা আছিল? যেটা আয় আয় চাঁদ মামা, যেনে সুপারম্যান এসেছে। আচ্ছা, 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 সুন্দর গান। শিল্পী কে আছিল? শিল্পী মানে, শিল্পী আমার লগে হেনা আপা ছিলা, মানে আমি মডেলিং ছিলাম। আমি প্রথমে আমার মানে জীবনের ফার্স্ট এই মানে শুটিংটা হইছে অভিনয় জগতে। বুঝছি, আয় আয় চাঁদ মামা দিয়া। আয় আয় চাঁদ মামা। আচ্ছা, কিন্তু মজাও লাগছে। পয়লা শুটিংটা কোন জায়গাত করছিলা আপনি? গোলাপগঞ্জ। গোলাপগঞ্জ। জি। তো আরো অধ্যুষিত এলাকা সিলেটর। জি, জি, জি। মানে, তো পয়লা ক্যামেরার সামনে যে গেছলা আপনে, আপনার কিলা লাগছিল? পয়লা ক্যামেরার সামনে গেছি, কিছুটা নার্ভাস লাগছিল। এখন আলাদা কিছু অনেকটা ঠিকই আছি, কিন্তু এখনো মানে চেষ্টা করাম যেন আরো আগুয়াইবার লাগি। আগুয়াইবার লাগি। আচ্ছা, তো যাই হোক, পয়লা অভিনয় করছইন আফায় ও গোলাপগঞ্জ অধ্যুষিত সিলেটর একটা অঙ্গ, যে এলাকার মানুষ প্রবাসী বেশি। তো আমার ভাইসাব অকল বিদেশ আছইন, ও আফায় যে পয়লাউ কইলা গোলাপগঞ্জর নাম, জীবনর first shooting spot Golapganj. তো আপনারা কিতা লাইক কমেন্ট ইতা কুনতা দিতা না নি? অবশ্যই দিবা। আপনারা তো লজ্জাত পড়ি গেছইন গোলাপগঞ্জর নাম ধরায়, কারণ আপনারা এলাকাত গেছইন মেহমান, তো খাবাইয়া দিছইন কিনা কিতা, ইখান আর কইতাম নায়, কারণ যদি খাবাইয়া দেইন না তো আপনারা শরম পাইবা। যাই হোক, আপনার প্রথম শুটিং আছিল সুপারম্যান। উফ, বাপ রে বাপ, পয়লা হুনিয়া সুপারম্যান যে সময় কইছইন, আমার তো ডর হামাই গেছিল, যে উঠে উঠে দৌড় দেওয়া লাগে নি, সুপারম্যান ও আইও নি, দরজাও খোলা। যাই হোক, যেহেতু সুপারম্যান গানও অভিনয় করছইন, জি। এরপরে নাটক কয়টা করছইন আপনে? নাটক আপনার কোন নাটক, মানে নাটক পয়লা কোনটা আছে? আমার পয়লা নাটক আছলো অভিমানী ভালোবাসা। আচ্ছা। আর পরে দ্বিতীয় নাটক আছলো যেনে অনলাইনে বাটপারি। পরে গিয়া আবার প্রায় পরে পাথর বাবা। পরে আর একটা আছে এখন করছি মানে ড্রাগস লইয়া নাটকটা, এগুলা নিশা লইয়া। নিশা লইয়া, নিশা জগত যেনে যে এরা নষ্ট হয়, এরা লইয়া মানে তুলে ধরা হইছে। পরে নাটকটা কিতা কইছিলা? অভিমানী ভালোবাসা। আচ্ছা, দেখো। অভিমানী ভালোবাসা, ভালোবাসা অভিমানী, মানে অভিনয়ের ভিতরে অভিমান আছিল নি? হ্যাঁ? জি, জি, অভিনয়ের ভিতরে অভিমান ছিল, মানে সন্দেহ করতো আমার নিয়ে আর কি, নায়িকা। আচ্ছা, আপনে চরিত্র কোনটা করতা? নায়িকা করতা না নায়কর চরিত্র করতা? না নায়কর ফ্রেন্ড করতা? মানে নায়কের ফ্রেন্ড হিসাবে আমি করতাম, করছি মানে, আর নায়ক আর নায়িকা মানে নায়করে সন্দেহ করছে আমারে নিয়া যে এর সাথে তোমার সম্পর্ক এই সেই, এগুলা নিয়া আর কি তুলে ধরছি। আচ্ছা, এখন পর্যন্ত কোন নাটকো আপনে নায়িকা হিসাবে অভিনয় করছেন? নায়িকা হিসাবে করছেন নি? হ্যাঁ, নায়িকা হিসাবে করছি অনলাইনে বাটপারি। অনলাইনে বাটপারি। মানে এক কথায় এভরিথিং, মানে ইত্যাদি ইত্যাদি সব ধরনের চরিত্রে অভিনয় করা, ওটাও তো না নি? জি, জি। আমিও তো ওটা চাই, কারণ আমরা ইত্যাদি টিভির যেলা ফাটাইলা দুনিয়ার সবতা, আমরা সামাজিকতা, বাটপারি, অন্যায়, অসহায়, আমরা তো বহুত প্রোগ্রাম আছে, আপনারা দেখুন। আমাদের কৃষক, আমাদের খামার, আমাদের ইতিহাস জানুন, আমাদের স্বপ্ন দেখা, আমাদের প্রতিভার খোঁজে, এ ধরনের বেশ প্রোগ্রাম আমাদের দিয়া আছে। তো আমরা যদি এভরিথিং থাকি, তাইলে এভরিথিং সব ধরনের মানুষ ভক্ত পাওয়া যায়। তো আমরা আশা করছি আপনে ওলাউ করবা, যে যে চরিত্র দিব, চরিত্র ফুটাইয়া তুলিলে অসুবিধার কোনো কারণ নাই। আমরা তো সিলটি, সবসময় মনটা রঙিলা। আমি আরো ভাবছিলাম আপনে মনে হয় কইবা যে আমার ও বইনে সাহায্য সহযোগিতা করে নাটকর লাগি, এর লাগি আমার বইনটা আজকে কান্দাত রাখছি। তো ই বইনর কাছ থেকে কিতা সাহায্য পায়? ই বইনর কাছ থেকে আমি সাপোর্ট পাই, যেনে আপা তুমি করো নাটক, যেনে আগামীতে তোমারে আরো দেখতাম চাই, সুনামধন্য অর্জন করতাম চাই, আমায় মানে উৎসাহ দেইন আমার ফ্যামিলি মেম্বার হিসাবে। আচ্ছা, আচ্ছা। এখন তো মনে করেন, নাটক শুটিং করতে হইলে আসলে পয়লা স্ক্রিপ্ট নায়িকারে দেওয়া লাগে। স্ক্রিপ্টর ভিতরে যেগুলা ডায়লগ আছে, ডায়লগগুলা দেখলে একটু সাহস থাকে এবং মুখস্থ হইলে খুব সুন্দর করে যে গুটাই গাটাইয়া ডায়লগ দেওয়া যায়। গুটাইয়া মানে বুঝছেন নি? জি, জি, জি। মানে মুখর এক্সপ্রেশন, মানে ভয়েসর লগে, মানে ডায়লগর লগে মুখর যে ভাব ভঙ্গিটা আছে, ওটা গুটাইয়া দেওয়া যায়। এই সময় আপনে কিতা স্ক্রিপ্ট আপনারে দেইন নি বাসাত আনিয়া, স্ক্রিপ্ট দেখইন নি? ইলা কোনো সুযোগ আছে নি? না, বলতে কি আমার স্ক্রিপ্ট মানে দিছে না, মানে আমি সরাসরি মানে তারা কইয়াছে এর মধ্যে আমি অভিনয়টা করছি আমি। আচ্ছা, আমরা আশা করছি যে সরাসরি ইলা না করাইয়া একজন অভিনেত্রীরে যদি আপনে ভালা পাইয়া থাকইন, তাইলে স্ক্রিপ্টটা কমপক্ষে আমরা সিলেটর যারা আছইন, আগে দিলাইবা না বাসাত দিলে আপনারও ফায়দা, তারও ফায়দা। কারণ হে অভিনেত্রী হিসাবে আপনারার গেছে বিস্তার করছে, আগমন করছে, তার ভালা অভিনয় হইলে দর্শকে তারে ভালা পাইব। কিন্তু দর্শকে তো এটা বুঝতো না যে হে তো স্ক্রিপ্ট পাইছে না, মাঠো গিয়া যে হে খেলা করে। কিন্তু স্ক্রিপ্টটা যদি আগে দিলে না পারা, তাইলে হে মাঠো খেলা করলে খেলা দেখাইতে পারবো। তার বয়স তো আমি তো মৌখিক বাবা ভালা আছইন নি, কিন্তু এগুলোর লগে যে একটা এক্সপ্রেশন আছে, কিতা ভাইসাব ভালা আছইন নি, তাইলে এক্সপ্রেশন বয়সর লগে মুখর এক্সপ্রেশনটা থাকতে হইব। তো আমরা যারা ভাইসাব অকলে নাটক কররা, আমরা আশা করবো নায়িকা বা নায়ক যারা আছইন, কষ্ট করি হইলেও একটু সময় লইয়া, আপনারা তো আসলে এখন সময় শর্ট, শর্ট কইয়া কইয়া সব তো শর্ট, স্ক্রিপ্টটা দিবা আমার বইনরে, ভালা হইব। কারণ বইনর লগে আর পার্টনার একজন আছইন, মানে আমার বান্ধবী আছইন ইখানো, মানে নায়কর তো অসুবিধা নাই। বইনে কইবা, "তুই নায়ক আর আমি নায়িকা, আমি তো নায়িকা ডায়লগ দিতাম, তে তোরে কইমু ওলা, আমি তোরে ভালোবাসি।" তো বইনে উঠে কইবো, "না, আমি তোরে কোনোদিন ভালোবাসতাম না।" আচ্ছা, যাই হোক, ওভাবেও চলতো। তো আমরা আশা করছি যে আমরা সিলেট যারা নাটক কররা, অবশ্যই আপনারা স্ক্রিপ্ট দিবা, তাতে আমরার অভিনেতা অভিনেত্রীগুলোর একটু সুবিধা হইব। তো যাই হোক, বইন, থুড়া মাতি আপনার লগে না কিতা? সুযোগ আছে নি? চান্স? আচ্ছা, আপনার বইনে যে নাটক করইন, আপনে দেখছইন নি তা? জি, দেখছি। অনেক খুব ভালো লাগছে। কোন জায়গাত দেখছইন এগুলো? ইউটিউবে দেখছি, ইউটিউব চ্যানেলে। YouTube channel? জি। আচ্ছা, যাতে তো বুঝা গেল আপনেও ফাঁক না, মানে ইউটিউব চ্যানেলও বুঝইন। তো প্রিয় ভিউয়ার্স সকল, আসলে আমরার জমানা এমন জমানা আইছে, ও যে আমরা আজকে অনো ক্যামেরা বইছি, আর অনো আমি বইছি, কিন্তু রেকর্ড অর, একটু পরে সারা দুনিয়ায়, মানে বিশ্বর 32টা দেশ দেখিলিবা, 32টা দেশর কিছু কিছু মানষে দেখবা, কারণ সিলেটের ইত্যাদি টিভি বিশ্বর 32টা দেশো দেখইন। এবং আমার প্রিয় প্রবাসী ভাই অকল এত বালা পাইন যে আমরার অনুষ্ঠানগুলা, আমি চিরকৃতজ্ঞ আপনারার গেছে। আপনারার সহযোগিতায়, ভালোবাসায় সিলেট এক ধাপে এগিয়ে আছে, সিলেটের ইত্যাদি টিভি। কারণ ও কারণে আমারও যে বইনাইন্তরে তুকাই তুকাইয়া ধরি, আর ধরার পরে প্রতিভাটা তুলিয়া দেই, আপনারার বালা লাগে। আমরা আশা করছি সিলেটের ইত্যাদি টিভির ও ভিডিওটা আপনারার বালা লাগা, মন্দ লাগা, কমেন্ট করিয়া হেসিলিবা, আর শেয়ার তো করবা, আর ভিডিও বালা লাগলে বন্ধু বান্ধব গেছে ফাটাইয়া দিবা। কইবা নায়িকা তো কান্দাত আছইন, নায়িকারে যদি লাগে তে যোগাযোগ করিয়া নিতা। তো যাই হোক, আমরা চাই একটা ডায়লগ যদি দিতা আমরারে, কোনটা? আমি মনে করেন নায়ক। না, তাইনে বানাইতা? না, আপনি। সমস্যা, আমরা দুইজন এক। তখন আপনে যারে মানে চয়েস করেন, তারে আপনে নায়ক বানাইতা পারেন। বা আমরাও যখন নায়িকা হইতাম, আপনে নায়ক, অসুবিধা নাই, আমি নায়িকার কণ্ঠে মাতমু নে। অসুবিধা নাই, আপনিও নায়ক হয়ে যাবেন। আচ্ছা, আপনে একটা ডায়লগ আমরা শুনতাম চাই আপনার। ঠিক আছে, কোন ডায়লগটা ভালো লাগে? মানে, আপনি কোন ধরনের ডায়লগ মানে শুনতে, মানে আমার দর্শকরা চাইতাছে? দর্শকরা দরকার নাই, আমার খুব ইচ্ছা আমি একটা রোমান্টিক ডায়লগ শুনতাম। আমি একটু রোমান্টিক মনের মানুষ। সিলেটি ভাষা না? না, আমি সিলেটি ভাষা ও যেহেতু শুরু করছি, চলি যাক সিলেটি ভাষায়। না, আমি তোমারে ভালোবাসি, ওই একটা ডায়লগ দিলে এটাই। ইয়া আল্লাহ, আমি কিতা বলা বই থাকবো নি? হ্যাঁ? ঠিক আছে, আমি ডায়লগ দিচ্ছি যে আমি তোমাকে অনেক বেশি ভালোবাসি। আমাকে? আমার কি এমন গুণ আছে যে অনেক বেশি ভালোবাসো? তুমি যদি আমার জায়গায় থাকবা বা আমার চোখ যদি তোমার চোখের লগে লাগাই দিতে, বুঝতা যে না আমি তোমার কতটুকু ভালোবাসি। ও আল্লাহ রে, চকুর মাঝে আবার ক্যামেরা আছে নি? অন্তরর চোখ দিয়া দেখো কতটুকু ভালোবাসা। ইয়া মালিক, অন্তরর মাঝে চোখ থাকে নি? সারা জীবন শুনলাম ও দুইটা নয়ন দিছইন আল্লায়, অখন দেখা যায় অন্তরর চোখও আছে, চকুর মাঝে আবার ক্যামেরাও লাগাই যায়। ইটা তোমার হুদাহুদির ভালোবাসাত গুল্লি মারি, ইটা ভালোবাসাত আমি নাই। এই না, আমি তো তোমারে ভালোবাসি। না, তুমি আমারে ভালোবাসলে কিতা অইবো? আমারে কত ফুড়িন্তে ভালোবাসা দেইন, তারা কয় আমারে I love you. তুমি তো এখন পর্যন্ত I love you কেন কইতা পারছো না? আরে, I love you তো আমি কইমু তো, I love you খালি মুখ দিয়া কইলে অয় নি, অন্তর দিয়া কইতো অয়। ভালোবাসার শুরু অইলা নাই গো, ভালোবাসা তুমি চিনো না, আমি চিনি। ভালোবাসতে অইলে পয়লা কইতে অইবো, হায় জান, তোমার লাগি কত সময় থাকি অপেক্ষা করিয়ার, ওই একটা ফুল তোমার লাগি আনছি, ওগুতা তুমি নেও। হ্যাঁ। আচ্ছা, ঠিক আছে, এখন তো ফুল পাইতেছি না। হায় জান, তুমি কেমন আছো? I love you, আমি তোমাকে অনেক, অনেক, অনেক বেশি ভালোবাসি। তুমি কি আমাকে চাও? ও সোনা গো, তোমার কথায় আমার মনটা একবারে জুড়াই গেছে। এখন তো ফুল পাইতাম না, এখন ফুলের বদলা তোমার ফুল দিলাম আমি তোমারে। I love you, I love you. মারো, ফুল আজকে দিবা, কালকে পচি যাইবো। হৃদয় থাকি যেটা দিছো, ওগু সারা জীবন থাকো। ও ভালোবাসা গো আমি চাই। I love you two. যাই হোক দর্শক, একটু মজা করলাম। যাই হোক, আসলে বুড়া মানুষ তো, একটু বুড়া অইলে কি, মন তো বুড়া অইছে না, এর লাগি একটু চান্স লইলাম আর কি, চান্স, চান্স। বহুত দিন হলো নায়িকা পাইছি না, চান্স লইলাম। যাই হোক, তারপরেও আমরা চেষ্টা করছি, কিছুটা দেখলাম, কিছুটা কাভার। মঞ্চ নাটকও অনেক সময় আমরা যারা পরিচালক থাকতা কইতা যে কোনো সময় মঞ্চ নাটকও হাজার হাজার দর্শকের সামনে আটকিও না। তো আমরা আটকিতাম না, কাভার দিলাইতাম ভুলি গেলে ডায়লগ। তো আশা করলাম যে আমরা একটা ট্রাই করছিলাম, মোটামুটি পারবা। স্ক্রিপ্টও বা স্ক্রিপ্ট ছাড়াও কোনো ডায়লগও গিয়ে আটকিতা নাই, তাই এই অভিজ্ঞতা আছে, চালাই যাই থাকি পারবা। আমিও মারছি মুখস্থ, তাইনও মারছইন এবারে মুখস্থ দৌড়াইয়া। তো চলুক, তো আর যোগিতাতে ভবিষ্যৎ চিন্তা ভাবনা কিতা আছে কউক্কা? গামে আর অবস্থা খারাপ, এমনিও তো শরীর খারাপ, আর গামে তো শেষ। দোয়া করবা আমার ভবিষ্যৎ চিন্তা, যেনে আমি ইউটিউব চ্যানেল বা চ্যানেলো যাওয়ার আশা করতাছি, যেনে সামনে মানে আগে যাইবার চেষ্টা করতাছি। যদি আমার সাথে যদি আমার দর্শকরা থাকে, দর্শকরা যদি ভালোবাসে, লাইক শেয়ার দিয়ে কমেন্ট করে, তে আমি আগাইতে পারমু, আমি আশা করলাম। আশা করলাম। যেন আমার ভবিষ্যৎ ওখান। ভবিষ্যৎ ওখান। আচ্ছা, ভবিষ্যৎ ওখান। আমি কইছিলাম মনে হয় যে নাটক উটক করিয়া বালা নায়ক পাইলে সংসার একটা করমু, ভবিষ্যৎ সুন্দর অইবো। হয়তো ওটা ভাববা, ইলা থাকতে পারে, মানে ভক্ত নায়ক সায়ক। কিন্তু যাই হোক, আপায় যেটা চাইছইন, আপনারা দোয়া করবা, এখানে কিন্তু কিপটামি করবা না। আপা কিন্তু থুইয়া যাইরা না। আপা কিন্তু আপনারার লাগি আছইন, আপনারার হৃদয় জয় করবার লাগি অভিনয় আইছইন। মাশাআল্লাহ, অভিনয়, আমরা চাই আরো বালা অভিনয় অইবো। যেহেতু 8-10টা, 6 মাসে 8-10টা নাটক বা মিউজিক ভিডিও ফাটাইলিছইন, ইনশাআল্লাহ এখন অইলো ইউটিউবর যুগ, আধুনিকতার যুগ। আশা করি এই অ্যাভেলেবল নাটকর, অনেক বেশি বেশি নাটকর music video or, ইনশাআল্লাহ তাইন বালা করতা পারবা এবং করবা। ইটা অইলো নিজর শক্তির গেছে সবটা, নিজর শক্তি একটা আছে না, মানে নিজর যে সাহস বা নিজর আগ্রহ যেটা, ওটার উপর শক্তি। অউ শক্তি যদি থাকে, বড় অইতা পারবা। কিন্তু পিছে লাগিয়া থাকতে অইবো, কিলা জানইন নি? লাটার লাখান, সুপার গ্লুর লাটার লাখান লাগলে সর্বনাশ, ছুটতো নায়। কিন্তু অউ যে একটা লাটা আছে, লাগে ছুটে, লাগে ছুটে, অখন লাগিয়া থাকতে অইবো মাঠো। মাঠো থাকলে ইনশাআল্লাহ ফল একদিন আইবো। আর আমরা যারাও কষ্ট করি, আর আমরা টার্গেট থাকে, যে টার্গেট যদি স্বপ্ন দেখি, আশা করি স্বপ্ন বাস্তবায়ন অয়। তে আমরা হুনি আমার বইনর স্বপ্ন কিতা, কিতা গো বইন স্বপ্ন? আমার স্বপ্ন অইলো যেনে আমি নাটক জগতো যেহেতু ঢুকছি, যেনে আমি আরো বড় অইতাম চাইরাম, যেনে যদি আমার দর্শকরা যদি আমার পাশে থাকে। আচ্ছা, আমার বইন এখনো বহুত ছোট রইছে, আপনারা দোয়া করবা আরেকটু বড় অইতা, হয় অইতা, সবাই বড় অইতা, ও বড় অইতা নানি, ও বড়। না, না, আমি নাটক জগতে বড় অইতাম চাইরাম। ও, নাটক জগতে মানে, বুঝছি, বুঝছি, একটু কষ্ট অইছে আমার, আপনার কষ্ট অইছে, বুঝাইবার লাগি কইছি। তাইন অভিনয় করিয়া শুধু দেশো নায়, বিদেশো সুনাম অর্জন করতা চাইরা, মানে পরিচয়টা, সুনামটা বড় করতা চাইরা, ওটা কইতা চাইরা আর কি। তো যাই হোক, অনেক বড় অইতা, আপনারা দোয়া করবা। আমি তো দিলে জানি দোয়াও করলাম, এর লাগি তো আজকে আইছি কষ্ট করিয়া, বুঝইন না নি? আপনারা আমার ভক্তবৃন্দ যারা ইত্যাদি টিভির আছইন, কমেন্ট করবা এবং কমেন্টের মাধ্যমে তারে উৎসাহিত করবা। নতুন প্রবীণ, ইয়াং একজন অভিনেত্রী, আপনারার কাম অইলো গি, আমরার কাম অইলো গি, আমরা নতুনরে উৎসাহিত করা। আমরা যারা সঙ্গীত প্রিয়, নাটক যারা বালা পাই, নাটক যারা দেখি, আমরার কাম অইলো গি তারারে উৎসাহিত করা। আপনার একটা কমেন্ট সে হয়তো পড়বো, যেহেতু এখন আধুনিকতার যুগ, এখানে কমেন্ট করবা, সে ঘরো বইয়া পড়বো, উত্তরও দিতে পারবো। তো এই কমেন্টটা পড়লে হয়তো তার আগ্রহ বাড়বো। তো আমরা চাই নতুন হিসাবে ভুল ভ্রান্তি অইতেও পারে, কিন্তু আপনারা এমন কমেন্ট করবা যে কমেন্টের মাধ্যমে তার আগ্রহটা আরো বাড়ে আর উৎসাহিত আরো অয়। আর এই উৎসাহিত তারে একদিন অনেক বড় জাগাত লইয়া যাইবো এবং হে ইবায় উঠা নায়, ওবায় উঠা নায়, হে নাম সুনাম দিয়া অর্জন করিয়া বড় অইতে পারবো। ওটাও চাইরা না নি গো বইন? জি, জি, ওটাও চাইরাম যেন আমার দর্শকরা যেন আমি বডি দিয়া না, আমি সুনাম দিয়া যেন উঠতে পারি, বুঝছেন? আচ্ছা, আচ্ছা, উঠতে পারবায়। তো বইন গো, তুমি কিতা চাইরায় নি? চাইরাম তো আমার বইন যেন বড় অইতা। বড় মানে অইতা। সুনাম দিয়া বড় অইতা। আচ্ছা, আচ্ছা, আচ্ছা। এমনি গায়ে আমি আর ওই ধরা খাইলিছো না কিতা তুমি? না, গায়ে বড় অইতা না, মানে সুনামে বড় অইতা। আচ্ছা, সুনামে বড় অইতা। আচ্ছা, সুনামে অভিনেত্রী। মানে না অভিনেতা অইতা? না, না, না। আচ্ছা, অভিনেত্রী। আমি কই অভিনেতা অইলে হয়তো সুনাম আরো বেশি অই যেতে পারে। তখন অভিনেত্রী অইয়া সুনাম অর্জন করতা। যাই হোক, দর্শক, আমরা কথা কইছিলাম আমরার আয়েশা আফার লগে। আয়েশা নানি? জি, জি। আয়েশা আফার লগে। নাম তো সুন্দর, কষ্ট করি কই, কারণ আপনারা বুঝতা পারি, নামটা একবার হুনলে মনো থাকতো। তো আয়েশা আফার কথা হুনছি, আয়েশা আফার শরীলো বালা তেল আছে, তো আমার তো, আমার বান্ধবীর শরীলো তেল, আর আমার তো নাইও কইলে সারে, দেখরা তো অবস্থা। তো যাই হোক, আমরা একটু ক্লিন অওয়ার লাগি আমরা ফ্যান বন্ধ করছি, আগামীতে এসি লাগাইয়া করার চেষ্টা করবো, যদি আপনারা সহযোগিতা করেন, দোয়া করেন। তো যাই হোক, দর্শকর উদ্দেশ্যে কিতা কোনটা কওয়ার আছে নি? তুরা করি কইলাও। আমার দর্শকর হিসাবে কওয়ার খালি একটাই অনুরোধ রইল আমার দর্শকর কাছে, যেন আমি নতুন আইছি, যেন সুনামজনক কাম করতে পারি। আপনারা যদি উৎসাহ দেন, লাইক কমেন্ট দিয়া যদি শেয়ার করইন, যেন কমেন্ট করিয়া যেন আমার আগ্রহটা আরো বেশি বাড়ইন, ওই জন্য যেন আপনার কাছে অনুরোধ রইল, যেন আপনারা like comment share দিয়া যেন আমার উৎসাহটা, স্বপ্নটা পূর্ণ করার চেষ্টা করতা, এমনকি আপনার হৃদয়ে ঢুকার চেষ্টা করতাম, যেন অন্তরে থাকতা। অন্তরে থাকতা, আল্লাহ, অত বড় এক অন্তর, একজন মানুষই অত বড়। আর কত মানুষরে অন্তরে রাখবা, আল্লাহ ছাড়া কেউ কইতে পারতো নায়। যাই হোক, তারপরেও শুক্রিয়া আদায় করি, বইনে যে অতখানতা কইছইন। আপনারা দোয়া করবা, আমরাও দোয়া করি, আমার বইনগুতার স্বপ্ন যেন পুরা অয়। প্রত্যেকটা মানুষ তার স্বপ্ন লইয়া আগুয়াইয়া যায়। হকলতাউ কইছে বইনে, এখানে সারা আপনারারে দিলাইছে, আমারে কিতা দিল? অউ যে আইলাম ঘরর মাঝে কষ্ট করি, একবার তা কইলো নি, আমার সাগর ভাইরে ধন্যবাদ। তারপরেও আমি খুশি আছি। বইনাইন তো ভুল করতে পারে, আমি ভুল করতাম পারি না। আমি হারা জীবন দোয়া করিয়া যাইমু, বইন বালা থাকো, সুস্থ থাকো, বেশি বেশি অভিনয় করো, ভাইরে যেনে লাগে সুবে লাগাইও, ঠিক আছে? তো আমার বইনে কুনতা কইতায় নি? সাগর ভাইরে ধন্যবাদ আমাদের বাসায় আসার জন্য। ও মাই গো, ফাম বুঝো নি, ফাম। এখন পুরা ফাম যায়, তারপরে খুশি যে বইনে যতখান তা আগুয়া কষ্ট করি কইছে, বইন দিকে বইন কিতা বান্ধবী। যাই হোক, দর্শক, অনেক মজা করছি, অনেক কিছু কইছি, ভুল ভ্রান্তি অইতেও পারে, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সিলেটি ভাষায় মাতছি, আপনারা সিলেটি ভাই বন্ধু যারা আছইন, মজা পাইবা, মজা করি কমেন্ট করবা। আমরা আশা করছি, সুন্দর কমেন্টর আশা করলাম। সিলেটের ইত্যাদি টিভি আপনারার চ্যানেল, আপনারা আছইন বিধায় সিলেটের ইত্যাদি টিভি এগিয়ে আছে। আপনারা যারা বন্ধু বান্ধব আছইন, যে ভিডিওগুলো ভালা লাগবো, আপনারা পৌঁছাইয়া দিবা। প্রতিভার খোঁজে অনুষ্ঠান আজকে ওখান থাকি শেষ করছি। আবার অন্য কোনো প্রতিভার খোঁজে, অন্য কোনো বাসা বাড়ি থাকি আমরা হাজির অইমু। ও পর্যন্ত দেশে বিদেশে যে যেখান থাকি প্রোগ্রাম দেখছইন, হক্কল বালা এবং সুস্থ থাকবা। আল্লাহ হাফেজ।